자동차 표면의 흠집 수리 효과를 보여드리겠습니다. 이것은 시칼에 의한 깊은 흠집입니다. 그리고 벽돌에 긁힌 자국. 페인트 전체의 깊은 흠집을 보세요. 수리에 돈을 쓰기 위해 자동차 수리점에 갈 필요가 없습니다. 이제 수리의 효과를 보자면 색상이나 모델에 관계없이 이것을 사용하여 도배한 후 천으로 닦은 후 차를 만진 흔적이 전혀 없습니다. 다음은 기적을 목격하는 순간 눈을 깜빡이지 마세요.